ఫ్రెండ్స్, ఈరోజు మన దగ్గర సామ్సంగ్ S24 అనేది వచ్చింది. ఇది ఫోన్ వేడై ఫుల్ హీట్ అయి ఫోన్ అనేది ఆఫ్ ఆన్ అవుతుందంట. కెమెరా కూడా రావడం పోవడం వస్తుందంట. అప్పుడప్పుడు వస్తుందంట, అప్పుడప్పుడు రావట్లేదంట. సర్వీస్ సెంటర్ కూడా వెళ్ళారు కస్టమరు. సర్వీస్ సెంటర్లో కొత్త కెమెరా వేసినా రావట్లేదు, అప్పుడప్పుడు రావడం పోవడం అవుతుందంట. కస్టమర్ మన షాప్ అనేది విజిట్ అయ్యారు. దీనికి అనేది రిపేర్ చేద్దాం. ఫ్రెండ్స్, ఇప్పటివరకు చెప్పినా కదా, ఫోన్ అయితే రెడీ అయిపోయింది. కెమెరా కూడా వచ్చేసింది, చూడొచ్చు. మీ దగ్గర కూడా ఇట్లా సామ్సంగ్ ఫోన్స్ రీస్టార్ట్ ప్రాబ్లం, కెమెరా రాకపోతే ఫోన్ సడన్లీ ఆఫ్, ఇట్లా ప్రాబ్లం సామ్సంగ్ ఫోన్ తీసుకున్న ట్రబుల్ అయితే మన షాప్కి అనేది విజిట్ అవ్వండి. మనం అనేది రిపేర్ చేసి ఇస్తాం లైవ్.